21, if cos hx is equal to 5 by 4, then cos h3x value adukunnaru vallu. So cos h3x is equal to 4 cos h3x minus 3 cos hx formula. So 4 cos h3x. That means, so 5 by 4 cos hx value rasi cube this value minus 3 into cos hx means 5 by 4. So 4 into 5 cube 125 by 4 cube 64 minus 3 5 is 15 by 4. 4 1 ja 4 16 ja. So 125 by 16 minus 15 by 4. So, ikkada 16, ikkada 4, 16 is the LCM. So, 16, 16, same undu kabatti, 125 minus 4 anedi 4 times cancel avutundi. So, 4 tote 15 into chesi ikkada raskovali, 4, 15, 60. So, 125 minus 60 means 65 by 16. Therefore, option 3 is the right answer. Okay, 22nd one, if tan h alpha 2 by 3, tan h beta 3 by 5, then cos h alpha minus beta value adukunnaru vallu. So solution, unduga manam tan h alpha minus beta, cos h alpha minus beta kavalante tan h alpha minus beta value manaku kavali. సో దీని ఫార్ములా వచ్చేసి టాన్ హెచ్ ఆల్ఫా మైనస్ టాన్ హెచ్ బీటా బై 1 మైనస్ టాన్ హెచ్ ఆల్ఫా టాన్ హెచ్ బీటా. సో దట్ ఈజ్ ఈక్వల్ టు టాన్ హెచ్ ఆల్ఫా 2 బై 3 మైనస్ టాన్ హెచ్ బీటా 3 బై 5 by 1 minus 2 by 3 into 3 by 5. So, ikkada 3, 3 cancel aipothundi. 3 by 5 this is. So, numerator lo 3 5 is 15. LCM 5 2 is 10. Minus 3 3 is 9. Ikkada 5 1 is 5. Minus 2 by 5. So 5 1 ja 5 3 ja cancel avutundi. So final ga 10 minus 9 1 ikkada 5 minus 2 3 3 kindaku vachese 3 3 ja 9. So ultimate ga manaki 1 by 9 this is tan h alpha minus beta. Okay, so next to secant h square alpha minus beta value manam kanukundam. So secant h square alpha minus beta is equal to 1 minus tan h square alpha minus beta. So 1 minus tan h alpha minus beta 1 by 9. So tan h square means 1 by 81. So 81 minus 1, 80 by 81. This is secant h square alpha minus beta. Therefore cos h square alpha minus beta అంటే దీని యొక్క రెసిప్రోకల్ ఇది. సో 81/80. సో ఫ్రమ్ దిస్ వి గెట్ cos h alpha minus beta. సో దట్ మీన్స్ టేక్ స్క్వేర్ రూట్ 81/80. సో రూట్ ఆఫ్ 81 మీన్స్ 9, 9 స్క్వేర్ అది. సో ఇది 16 5 80 అంటే 16 అంటే 4 బయటకు వస్తుంది. సో ఇంకా 5 అనేది రూట్ లోపల ఉంటుంది, 9 బై 4 రూట్ 5. సో దీన్ని మనం ఈ విధంగా మార్చుకోవచ్చు, 9 రూట్ 5 బై 20.
सो एनआरडीआर मन रूट फाइव तो मल्टीप्लाई चेसినట్లయితే 9 रूट फाइव बै 4 रूट फाइव इंटू रूट फाइव सो रूट फाइव इंटू रूट फाइव अंटे फाइव वस्तुंदि 5 4 जे 20 सो 9 रूट फाइव बै 20 देयरफॉर ऑप्शन 2 इज द राइट आंसर. ओके 23rd वन cos hx इज ईक्वल टू secant थीटा वी फाइंड द वैल्यू tan h स्क्वायर x बै 2 सो tan h स्क्वायर x बै 2 की संबंधी मन दर फार्मूला सो फार्मूला ఈ విధంగా ఉంటుంది cos hx minus 1 by cos hx plus 1 सो cos hx अंटे मन को वाल्यू इच्छा secant theta minus 1 by secant theta plus 1 सो secant ని మనం 1 by cos గా రాసుకొని LCM తీసుకుంటే 1 by cos minus 1 by 1 by cos plus 1 सो LCM తీసుకున్న తర్వాత మనకు అది 1 minus cos by 1 plus cos सो by cos అనేది క్యాన్సిల్ అయిపోతుంది 1 minus cos means 2 sin square theta by 2 by 1 plus cos means 2 cos square theta by 2 सो 2 2 క్యాన్సిల్ sin square by cos square means tan square theta by 2 therefore option 3 is the right answer. Okay 24th one tan h square x is equal to sin square theta ichcharu secant hx value kavali so secant hx ki sambandhinchinatvanti formula square root of 1 minus tan h square x सो tan h स्क्वायर x वाल्यू मन की इच्छार काबट्टी दानि इक्कड़ मनं सब्स्टिट्यूट चेसुकोवाली सो 1 माइनस tan h स्क्वायर x मीन्स sin स्क्वायर थीटा वी नो दैट अंडर रूट ऑफ 1 माइनस sin स्क्वायर थीटा मीन्स इट इज नथिंग बट cos थीटा देयरफॉर secant hx इज इक्वल टू cos थीटा देयरफॉर ऑप्शन 2 इज द राइट आंसर. Okay 25th one cot hx is equal to secant theta ichcharu cosecant hx value manaku kavali so since cosecant hx deeniki sambandhinchina formula cot h square x minus 1 cosecant hx ki cot hx ki madhya unna relation idi so deentlo manam cot hx value substitute cheddam so cot hx means secant theta so it becomes secant square theta minus 1 under root and we know that it is equal to tan theta root of secant square theta minus 1 ante tan theta therefore cosecant hx is equal to tan theta option 3 is the right answer. Okay 26th one if tan h square x is equal to cos theta then cos h 2x value manu kanukovali so cos h 2x deeniki sambandhinchina formula tan hx lalo 1 plus tan h square x by 1 minus tan h square x सो cos h 2x యొక్క ఫార్ములా tan hx లలో ఈ విధంగా ఉంది సో 1 ప్లస్ tan h స్క్వేర్ x మీన్స్ cos theta సో 1 ప్లస్ cos theta by 1 మైనస్ cos theta వి నో దట్ 1 ప్లస్ cos theta మీన్స్ 2 cos స్క్వేర్ theta by 2 బై 1 మైనస్ cos theta మీన్స్ 2 sin స్క్వేర్ theta by 2 सो टू टू कैंसिल कॉस स्क्वायर बाय साइन स्क्वायर मीन्स कॉट स्क्वायर थीटा बाय टू देयरफॉर ऑप्शन टू इज द राइट आंसर. ओके 27th वन
cosecant x is equal to cot h y इच्छर मन की tan x वाल्यू कावाली सो tan x ने मन 1 by cot x इला रिप्रजेंट चेयचु सो 1 by cot x की cosecant x की मध्य उन्न रिलेशन रूट ऑफ cosecant square x minus 1 cot x means root of cosecant square x minus 1. So, ee problem lo manaki cosecant x value cot hy ani icharu. So, cot h square y minus 1. So, 1 by under root cot h square y minus 1 means it is nothing but cosecant hy. So, cosecant hy ki the formula. So, 1 by cosecant means sin hy. Therefore, final ga tan x anedi sin hy to equal. Therefore, option 2 is the right answer. Okay, 28th one. If sin hx anedi cos theta ani icharu, sin theta value icharu manaki cos hx kavali. సో సైన్ థీటా ద్వారా ముందుగా కాస్ థీటా మనం కనుక్కున్నట్లయితే సైన్ హెచ్ఎక్స్ ఆటోమేటిక్గా వచ్చేస్తుంది. మరి కాస్ థీటా ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ 1 మైనస్ సైన్ స్క్వేర్ థీటా. సో రూట్ ఆఫ్ 1 మైనస్ సైన్ స్క్వేర్ అంటే మనకి ఇక్కడ 4/9. సో అండర్ రూట్ ఆఫ్ 1 మైనస్ 4/9 9 - 4 5/9. సో రూట్ ఆఫ్ 5/9. సో దాన్ని మనం రూట్ 5/3గా నోట్ చేసుకోవచ్చు. దిస్ ఈజ్ కాస్ థీటా. ఓకే, సో కాస్ థీటా అనే వాల్యూ ఇలా ఉంది. దేర్ ఫోర్ కాస్ థీటా ఈజ్ ఈక్వల్ టు రూట్ 5/3. సో ఎప్పుడైతే కాస్ థీటా వచ్చిందో సైన్ హెచ్ఎక్స్ వాల్యూ వచ్చేస్తుంది. దేర్ ఫోర్ సైన్ హెచ్ఎక్స్ ఈజ్ ఈక్వల్ టు రూట్ 5/3. కానీ మనకి కాస్ హెచ్ఎక్స్ వాల్యూ కావాలి. సిన్స్ కాస్ హెచ్ఎక్స్ ఈజ్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ 1 + సైన్ హెచ్ స్క్వేర్ ఎక్స్. సో స్క్వేర్ రూట్ ఆఫ్ 1 + సైన్ హెచ్ స్క్వేర్ ఎక్స్ అంటే దీన్ని స్క్వేర్ చేసి రాసుకోవాలి, 5/9. సో 9 - 9 + 5 = 14/9. సో దీన్ని మనం రూట్ 14/3గా నోట్ చేసుకోవచ్చు. రూట్ 14/3, దట్ మీన్స్ ఆప్షన్ 3 ఈజ్ ద రైట్ ఆన్సర్. ఓకే, 29th వన్. ఇఫ్ సైన్ ఎక్స్ ఇంటూ కాస్ హెచ్వై ఈజ్ ఈక్వల్ టు కాస్ థీటా, cos x into sin hy is equal to sin theta. So cos theta, sin theta values ఇచ్చారు మనకి. మనకు sin h square value మనం కనుక్కోవాలి. సిన్స్ cos square theta ప్లస్ sin square theta is equal to 1. సో మనకి ఇది 1 అని తెలుసు. దెర్ఫోర్ cos square theta అంటే దీన్ని మనం స్క్వేర్ చేసి రాసుకుందాం. సైన్ స్క్వేర్ ఎక్స్ ఇంటూ కాస్ హెచ్ స్క్వేర్ వై. అట్లానే సైన్ స్క్వేర్ థీటా అంటే ఈ రెండింటిని స్క్వేర్ చేసి రాసుకోవాలి. కాస్ స్క్వేర్ ఎక్స్ సైన్ హెచ్ స్క్వేర్ వై ఈజ్ ఈక్వల్ టు 1. కాస్ స్క్వేర్ ఎక్స్ సైన్ హెచ్ స్క్వేర్ వై ఈజ్ ఈక్వల్ టు 1 - దీన్ని మనం రైట్ సైడ్ తీసుకెళ్దాం. సైన్ స్క్వేర్ ఎక్స్ కాస్ హెచ్ స్క్వేర్ వై 1 - సైన్ స్క్వేర్ ఎక్స్ అంటే 1 - కాస్ స్క్వేర్ ఎక్స్. ఫ్రమ్ ట్రిగ్నామెట్రీ ఆ ఫార్ములా నోట్ చేద్దాం. ఇంటూ కాస్ హెచ్ స్క్వేర్ వై. సో ఇప్పుడు మల్టిప్లై చేసినట్లయితే 1 - 1 × cosh² y - × - + కాస్ స్క్వేర్ ఎక్స్ ఇంటూ కాస్ హెచ్ స్క్వేర్ వై. ఓకే,
that is equal to cos square x into sin h square y. So ఈ cos square x cos h square y మనం లెఫ్ట్ సైడ్ తీసుకొద్దాం. cos square x sin h square y minus cos square x cos h square y. So ఇది లెఫ్ట్ సైడ్ వస్తే మైనస్ అవుతుంది. ఇక్కడ 1 మైనస్ cos h square y అంటే మనకి ఫార్ములా మైనస్ సైన్ హెచ్ స్క్వేర్ వై. ఓకే, సో ఇక్కడ కాస్ స్క్వేర్ ఎక్స్ మనం కామన్ తీసుకున్నట్లయితే బ్రాకెట్లో సైన్ హెచ్ స్క్వేర్ వై మైనస్ కాస్ హెచ్ స్క్వేర్ వై, సైన్ హెచ్ స్క్వేర్ వై మైనస్ కాస్ హెచ్ స్క్వేర్ వై ఇజ్ ఈక్వల్ టు మైనస్ సైన్ హెచ్ స్క్వేర్ వై. సో సైన్ హెచ్ స్క్వేర్ వై మైనస్ కాస్ హెచ్ స్క్వేర్ వై అంటే మైనస్ వన్. సో కాస్ స్క్వేర్ ఎక్స్ ఇంటూ మైనస్ వన్ దట్ ఈజ్ ఈక్వల్ టు మైనస్ సైన్ హెచ్ స్క్వేర్ వై. దేర్ఫోర్ మైనస్ మైనస్ క్యాన్సిల్ చేసుకున్నట్లయితే సైన్ హెచ్ స్క్వేర్ వై ఈజ్ ఈక్వల్ టు కాస్ స్క్వేర్ ఎక్స్. Okay, therefore option 2 is the right answer. Okay, 30th one, sin x into sin hy is equal to cos theta, cos x into cos hy is equal to sin theta. So cos h square y plus cos square x value adugutunnaru. So manam ee rendittini squaring and adding cheddam. సో స్క్వేర్ చేసి యాడ్ చేస్తే మనకి ఈ విధంగా వస్తుంది, సైన్ స్క్వేర్ ఎక్స్ సైన్ హెచ్ స్క్వేర్ వై ప్లస్ కాస్ స్క్వేర్ ఎక్స్ కాస్ హెచ్ స్క్వేర్ వై. సో రెండిట్లలో లెఫ్ట్ సైడ్ స్క్వేరింగ్ అండ్ యాడింగ్, అట్లానే రైట్ సైడ్ వచ్చేసి కాస్ స్క్వేర్ థీటా ప్లస్ సైన్ స్క్వేర్ థీటా విచ్ ఈజ్ ఈక్వల్ టు వన్. సో అడిగిన క్వశ్చన్లో కాస్ హెచ్వై కాస్ ఎక్స్లు ఉన్నాయి కాబట్టి సైన్ హెచ్వైని సైన్ ఎక్స్ని మనం కాస్లలోకి ట్రాన్స్ఫర్ చేసుకోవాలి. సైన్ స్క్వేర్ ఎక్స్ మీన్స్ వన్ మైనస్ కాస్ స్క్వేర్ ఎక్స్, సైన్ హెచ్ స్క్వేర్ వై మీన్స్ కాస్ హెచ్ స్క్వేర్ వై ప్లస్ వన్ సారీ మైనస్ వన్ కాస్ హెచ్ స్క్వేర్ వై మైనస్ వన్ ప్లస్ కాస్ స్క్వేర్ ఎక్స్ ఇంటూ కాస్ హెచ్ స్క్వేర్ వై ఇజ్ ఈక్వల్ టు వన్. సో ఇప్పుడు మనం మల్టిప్లై చేసుకుందాం, వన్ ఇంటూ కాస్ హెచ్ స్క్వేర్ వై, వన్ ఇంటూ మైనస్ వన్ మైనస్ వన్ మైనస్ కాస్ స్క్వేర్ ఎక్స్ ఇంటూ కాస్ హెచ్ స్క్వేర్ వై. మైనస్ కాస్ స్క్వేర్ ఎక్స్ ఇంటూ మైనస్ వన్ ప్లస్ కాస్ స్క్వేర్ ఎక్స్ ప్లస్ కాస్ స్క్వేర్ ఎక్స్ ఇంటూ కాస్ హెచ్ స్క్వేర్ వై ఈజ్ ఈక్వల్ టు వన్. సో మైనస్ కాస్ స్క్వేర్ ఎక్స్ కాస్ హెచ్ స్క్వేర్ వై ప్లస్ కాస్ స్క్వేర్ ఎక్స్ కాస్ హెచ్ స్క్వేర్ వై క్యాన్సిల్ అయిపోతుంది. సో కాస్ హెచ్ స్క్వేర్ వై ప్లస్ కాస్ స్క్వేర్ ఎక్స్, రైట్ సైడ్ వన్ ఉంది, ఈ మైనస్ వన్ రైట్ సైడ్ వస్తే ప్లస్ వన్. సో వన్ ప్లస్ వన్ టూ, దెర్ఫోర్ ఆప్షన్ ఫోర్ ఈజ్ ద రైట్ ఆన్సర్. ఓకే, 31st వన్, ఎక్స్ ఇజ్ ఈక్వల్ టు లాగ్ వై ప్లస్ రూట్ ఆఫ్ వై స్క్వేర్ మైనస్ వన్ ఇచ్చారు, మనం వై వాల్యూ కనుక్కోవాలి. సో వీ నో దట్ లాగ్ వై ప్లస్ రూట్ ఆఫ్ వై స్క్వేర్ మైనస్ వన్ మీన్స్ ఇట్ ఈస్ నథింగ్ బట్ కాస్ హెచ్ ఇన్వర్స్ వై. ఓకే, సో కాస్ హెచ్ ఇన్వర్స్ ఇటు వచ్చేసినట్లయితే కాస్ హెచ్ఎక్స్ ఇజ్ ఈక్వల్ టు వై. కాస్ హెచ్ ఇన్వర్స్ లెఫ్ట్ సైడ్ వస్తే కాస్ హెచ్ఎక్స్ ఈజ్ ఈక్వల్ టు వై, దెర్ఫోర్ వై ఈజ్ ఈక్వల్ టు కాస్ హెచ్ఎక్స్.
Therefore, option 4 is the right answer. Okay, question number 32. Sin H inverse X. ఇది ఎలాంటి ఫంక్షన్ అడుగుతున్నారు? ఆడ్ ఫంక్షన్, ఈవెన్ ఫంక్షన్, నైదర్ ఈవెన్ నార్ ఆడ్, అంటే ఏది కాదు అని చెప్పేసి, నాన్ అని చెప్పేసి. సో ముందుగా సైన్ హెచ్ ఇన్వర్స్ ఎక్స్ ఫార్ములా లాగ్ ఎక్స్ ప్లస్ రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్. సో మనం ఈవెన్ ఫంక్షను ఆడ్ ఫంక్షను చెక్ చేయాలి అంటే ఎక్స్ ప్లేస్లో మైనస్ ఎక్స్ని మనం రీప్లేస్ చేయాలి. సో వి టేక్ సైన్ హెచ్ ఇన్వర్స్ ఆఫ్ మైనస్ ఎక్స్, అంటే ఎక్స్ ప్లేస్లో మైనస్ ఎక్స్ని రీప్లేస్ చేస్తున్నాం మనం. సో ఇక్కడ కూడా మనం రీప్లేస్ చేసినట్లయితే రీప్లేస్ మైనస్ ఎక్స్ ఇన్స్టెడ్ ఆఫ్ ఎక్స్, ఎక్స్ బదులు మైనస్ ఎక్స్ని మనం రాసుకోవాలి. సో ఇక్కడ మైనస్ ఎక్స్ హోల్ స్క్వేర్ అంటే మళ్ళీ ఎక్స్ స్క్వేరే వస్తుంది. సో దీన్ని మనం ఈ బ్రాకెట్లో ఉన్నదాన్ని మనం రేషనలైజ్ చేద్దాం. ఇక్కడ రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ మైనస్ ఎక్స్ రివర్స్ రాశాను, ఇలా ఉంది. సో దీన్ని మనం రేషనలైజ్ చేయాలి అంటే ఈ రెండు టర్మ్స్ మధ్య మైనస్ ఉంది కాబట్టి ఇలాంటిదే ప్లస్ తీసుకొని ఎన్ఆర్ని డిఆర్ని మనం మల్టిప్లై చేసుకోవాలి. సో డినామినేటర్ కోసం ఇక్కడ రాస్తున్నాను రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ ప్లస్ ఎక్స్, అండ్ హియర్ ఫర్ న్యూమరేటర్ రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ ప్లస్ ఎక్స్. ఓకే, దట్ ఈజ్ ఈక్వల్ టు లాగ్, దీన్ని ఏ అనుకుందాం, ఇది బి అనుకుందాం, ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి. సో ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి అంటే ఏ స్క్వేర్ అంటే ఎక్స్ స్క్వేర్ ప్లస్ వన్కి స్క్వేర్ వస్తుంది. సో రూట్ స్క్వేర్ క్యాన్సిల్ అయిపోతుంది. మైనస్ బి స్క్వేర్ అన్నప్పుడు మైనస్ ఎక్స్ స్క్వేర్. సో డినామినేటర్లో ఇది ఒకటే ఉంటుంది, ఎక్స్ ప్లస్ స్క్వేర్ రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్. సో ప్లస్ ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ స్క్వేర్ క్యాన్సిల్. సో 1/x ప్లస్ రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్. సో ఇది పైకి తీసుకొచ్చినట్లయితే పవర్ మైనస్ వన్ వస్తుంది. సో దిస్ క్యాన్ బి రిటన్ యాజ్ లాగ్ ఎక్స్ ప్లస్ రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్ హోల్ పవర్ మైనస్ వన్. సో లాగర్థమ్స్లో పవర్స్ని మనం ముందు రాసుకుంటాం. సో ఇట్ బికమ్ మైనస్ లాగ్ ఎక్స్ ప్లస్ రూట్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ వన్. సో విచ్ ఈజ్ ఈక్వల్ టు మైనస్ సైన్ హెచ్ ఇన్వర్స్ ఎక్స్, మైనస్ సైన్ హెచ్ ఇన్వర్స్ ఎక్స్. దేర్ఫోర్ సైన్ హెచ్ ఇన్వర్స్ మైనస్ ఎక్స్ ఈజ్ ఈక్వల్ టు మైనస్ సైన్ హెచ్ ఇన్వర్స్ ఎక్స్. సో ఇలా వస్తేది ఇట్ ఈస్ ఆడ్ ఫంక్షన్, ఇట్ ఈస్ ఎన్ ఆడ్ ఫంక్షన్. అంటే ఫార్ములా వచ్చేసి ఎఫ్ ఆఫ్ మైనస్ ఎక్స్ ఇస్ ఈక్వల్ టు మైనస్ ఎఫ్ఎక్స్. ఎఫ్ ఆఫ్ మైనస్ ఎక్స్ అనేది మైనస్ ఎఫ్ఎక్స్తో ఈక్వల్ అయితే ఆడ్ ఫంక్షన్, ప్లస్ ఎఫ్ఎక్స్తో ఈక్వల్ అయితే మనకి ఈవెన్ ఫంక్షన్ అవుతుంది. సో హియర్ ద ఆన్సర్ ఈజ్ ఆప్షన్ 1. ఓకే, 33rd. సైన్ హెచ్ ఇన్వర్స్ 2/3/2. సో సైన్ హెచ్ ఇన్వర్స్ ఎక్స్ ఫార్ములా, ఇందులో మనం ఎక్స్ ప్లేస్లో 2/3/2ని మనం సబ్స్టిట్యూట్ చేసుకుందాం. సో లాగ్ 2/3/2 ప్లస్ స్క్వేర్ రూట్ ఆఫ్ 2/3/2 హోల్ స్క్వేర్ ప్లస్ వన్. సో దీన్ని మనం ఇలా రాసుకోవచ్చు, లాగ్ 2³/1/2. ఇక్కడ ఈ టూ రెండు క్యాన్సిల్ అయిపోతాయి. సో రూట్ ఆఫ్ 2³ మీన్స్ 8 ప్లస్ 1. సో ఇక్కడ కూడా లాగ్ 2³ అంటే 8, పవర్ 1/2 అంటే మనం రూట్ తీసుకోవచ్చు, ప్లస్ రూట్ 9, రూట్ 9 మీన్స్ 3. దేర్ఫోర్ లాగ్ 3 ప్లస్ రూట్ 8. ఆప్షన్ 2 ఈజ్ ద రైట్ ఆప్షన్. ఓకే, 34th. కాస్ హెచ్ ఇన్వర్స్ 1, దాని వాల్యూ అడుగుతున్నారు వాళ్ళు. సో సొల్యూషన్ కాస్ హెచ్ ఇన్వర్స్ ఎక్స్ ఫార్ములా వచ్చేసి
log x plus root of x square minus 1. So cos h inverse 1 and x plus lo manam 1 teeskovali 1 plus root of 1 square means 1 minus 1. So it become log 1 root of 1 minus 1 0. So log 1, log 1 means it is also 0. Therefore cos h inverse 1 its value is 0. Therefore option 3 is the right answer. Okay, 35th one. 2 tan h inverse 1 by 2 value adugutunnaru vallu. So tan h inverse x formula idi 1 by 2 log 1 plus x by 1 minus x base c. So ee 1 by 2 ni manam left side transform chesukunnatlayite 2 tan h inverse x that is equal to log 1 plus x by 1 minus x base c. So, ఇప్పుడు మనకి x ప్లస్ లో 1 బై 2 తీసుకుందాం. 2 tan h ఇన్వర్స్ 1 బై 2. సో ఇక్కడ 1 బై 2 ఉంది కాబట్టి x ప్లస్ లో 1 బై 2. పుట్ x ఇజ్ ఈక్వల్ టు 1 బై 2. సో లాగ్ 1 ప్లస్ 1 బై 2 బై 1 మైనస్ 1 బై 2. సో 1 ప్లస్ 1 బై 2 అంటే 3 బై 2. హోల్ బై 1 మైనస్ 1 బై 2 అంటే 1 బై 2. సో బై 2 క్యాన్సిల్ అయిపోతే అల్టిమేట్గా మనకి లాగ్ 3 బేసీ, బేసీ అనేది కామన్గా ఉంటుంది. సో లాగ్ 3 దట్ ఈస్ ఆప్షన్ 3 ఈజ్ ద ఆన్సర్. ఓకే, 36th వన్. టాన్ హెచ్ ఇన్వర్స్ 1 బై 2 ప్లస్ కాట్ హెచ్ ఇన్వర్స్ 2 ఈ వాల్యూ అడుగుతున్నారు వాళ్ళు. సో సొల్యూషన్ టాన్ హెచ్ ఇన్వర్స్ 1 బై 2 ప్లస్ కాట్ హెచ్ ఇన్వర్స్ 2ని మనం టాన్ హెచ్ ఇన్వర్స్లో రాసుకున్నట్లయితే దిస్ 2 బికమ్ 1 బై 2. సో కాట్ హెచ్ ఇన్వర్స్ 2 అన్న టాన్ హెచ్ ఇన్వర్స్ 1 బై 2 అన్న రెండు ఒకటే. సో ఇప్పుడు మనకి 2 టాన్ h inverse 1 by 2 ఈ విధంగా ఉంది. సో దట్ ఈస్ ఈక్వల్ టు టాన్ h inverse x ఫార్ములా వచ్చేసి 1 బై 2 లాగ్ 1 ప్లస్ x మీన్స్ 1 బై 2. సో టాన్ h inverse x అనుకోవాలి. సో ఈ 2 ఆల్రెడీ ఉంది. సో టాన్ h inverse x అంటే 1 బై 2 లాగ్ 1 ప్లస్ x బై 1 మైనస్ x. సో x ప్లేస్లో 1 బై 2 మనం సబ్స్టిట్యూట్ చేసుకుంటాం. సో 2 2 క్యాన్సిల్ అయిపోతుంది. దట్ ఈస్ ఈక్వల్ టు లాగ్ 1 ప్లస్ 1 బై 2 అంటే 3 బై 2, 1 మైనస్ 1 బై 2 అంటే 1 బై 2. 2 2 క్యాన్సిల్, ఫైనల్లీ వీ గెట్ లాగ్ 3. దేర్ ఫోర్ ఆప్షన్ 2 ఈజ్ ద రైట్ ఆన్సర్. ఓకే, 37th వన్. సీకెండ్ హెచ్ ఇన్వర్స్ 1 బై 2 మైనస్ కోసీకెండ్ హెచ్ ఇన్వర్స్ 3 బై 4. సో దీన్ని మనం కాస్ హెచ్ ఇన్వర్స్లో ట్రాన్స్ఫార్మ్ చేసినప్పుడు 1 బై 2 అనేది 2 అవుతుంది, ఎందుకంటే దీని యొక్క రెసిప్రోకల్ ఇది. అట్లానే కోసీకెండ్ హెచ్ ఇన్వర్స్ని సైన్ హెచ్ ఇన్వర్స్లోకి కన్వర్ట్ చేసినప్పుడు 3 బై 4 బికమ్ 4 బై 3. నౌ ఇట్ ఈస్ ఇన్ ద ఫార్మ్ ఆఫ్ కాస్ హెచ్ ఇన్వర్స్ ఎక్స్ అండ్ హియర్ ఇట్ ఈస్ సైన్ హెచ్ ఇన్వర్స్ ఎక్స్. So cos h inverse x means log x plus root of x square minus 1 minus here sin h inverse x means log x plus root of x square, that means 4 by 3 whole square plus 1, and this is equal to log 2 plus 4 minus 1 means 3, under root 3. So log 2 plus root 3 minus here log 4 by 3, 4 by 3 whole square means 16 by 9 plus 1. So LCM 16 plus 9 by 9, 25 by 9, that means 5 by 3.
So log 2 plus root 3 minus so log 5 plus 4, 9 by 3. So 3, 3 ja cancel avutundi. Log m minus log n means log m by n. That means so 2 plus root 3 by 3. So log 2 plus root 3 by 3, that means option 2 is the right answer. Okay, 38th one, tan h inverse x is equal to a log 1 plus x by 1 minus x base e. So a value adutunnaru. So idu oka noted formula, a value vachesi ikkada 1 by 2 untundi. Tan h inverse x is equal to 1 by 2 log 1 plus x by 1 minus x base e. Therefore a is equal to 1 by 2. Okay, option 3. Okay, 39th one. If tan h inverse 1 minus root of 1 minus x square by x is equal to 4, then x is equal to adutunnaru. So solution munduga given note cheddam. Tan h inverse 1 minus root of 1 minus x square by x. ఈ వాల్యూ 4 అని ఇచ్చారు. సో మనం పుట్ ఎక్స్ ఈజ్ ఈక్వల్ టు టెన్ హెచ్ తీటా, దీన్ని మనం సబ్స్టిట్యూట్ చేసుకుందాం. సో దెన్ ఇట్ బికమ్ టెన్ హెచ్ ఇన్వర్స్ బ్రాకెట్ 1 మైనస్ రూట్ ఆఫ్ 1 మైనస్ టెన్ హెచ్ స్క్వేర్ తీటా బై tan h theta is equal to 4. So x plus lo tan h theta substitute chestunna. So ee vidhanga vastundi. And this become tan h inverse 1 minus root of 1 minus tan h square theta, means it is nothing but secant h theta by tan h theta is equal to 4. So that implies tan h inverse secant h theta ni 1 by cos h theta, tan h theta ni sin h theta by cos h theta. Aa vidhanga marchukunnatlayite manaki ee vidhanga vastundi. Cos h theta minus 1 by sin h theta is equal to 4. So tan h inverse cos h theta minus 1 means 2 sin h square theta by 2 by sin h theta means 2 sin h theta by 2 cos h theta by 2, that is equal to 4. So 2 cancel, oka sin anedi cancel avutundi. So remaining so tan h inverse ఒక sin h theta by 2 by cos h theta by 2 అంటే tan h theta by 2 is equal to 4. So tan h inverse tan h cancel అయిపోతుంది. Theta by 2 is equal to 4. Therefore theta is equal to 8. So theta value మనకు 8 వచ్చింది. So manam teeskunnatavadu, this means x is equal to tan h theta. So indulo nundi theta teeskunnatlayite tan h inverse x. So theta 8 kabatti that implies so tan h inverse x anedi 8 avutundi. So manaki x kavali kabatti therefore x is equal to tan h inverse right side velinatlayite tan h 8. Okay, therefore option 4 అనేది మనకి కరెక్ట్ ఆన్సర్. Okay, 40th one. Secant h square of tan h inverse 1 by 2 plus cosecant h square of cot h inverse 3. ఈ వాల్యూ అడుగుతున్నారు వాళ్ళు.
సో సీకెండ్ హెచ్ స్క్వేర్ దీని సమ్ తేటా అనుకున్నట్లయితే సీకెండ్ హెచ్ స్క్వేర్ తేటా అంటే వన్ మైనస్ టెన్ హెచ్ స్క్వేర్ తేటా. సో సీకెండ్ హెచ్ స్క్వేర్కి వన్ మైనస్ టెన్ హెచ్ స్క్వేర్ అనేది ఫార్ములా. అట్లానే కొసీకెండ్ హెచ్ స్క్వేర్ అంటే కాట్ హెచ్ స్క్వేర్ తేటా. తేటా మీన్స్ దిస్ ఈస్ లెట్ అస్ సపోజ్ మైనస్ వన్. ఓకే, సో ఈ ప్లస్ వన్కి ఈ మైనస్ వన్ అనేది క్యాన్సిల్ అయిపోతుంది. సో మైనస్ ఆఫ్ టెన్ హెచ్ ఆఫ్ టెన్ హెచ్ ఇన్వర్స్ వన్ బై టూ. సో ఈ స్క్వేర్ని హోల్ స్క్వేర్గా రిప్రజెంట్ చేస్తున్నాను. అట్లానే ఇక్కడ కూడా కాట్ హెచ్ ఆఫ్ కాట్ హెచ్ ఇన్వర్స్ త్రీ. సో దీన్ని కూడా హోల్ స్క్వేర్గా రిప్రజెంట్ చేస్తున్నాను. సో టెన్ హెచ్ ఆఫ్ టెన్ హెచ్ ఇన్వర్స్ అంటే రెండు క్యాన్సిల్ అయిపోయి మైనస్ వన్ బై టూ హోల్ స్క్వేర్. ఇక్కడ కాట్ హెచ్ ఇన్వర్స్ క్యాన్సిల్ అయిపోయి త్రీ స్క్వేర్ ఆ విధంగా వస్తుంది. సో మైనస్ వన్ బై ఫోర్ ప్లస్ త్రీ స్క్వేర్ మీన్స్ నైన్. సో ఎల్సిఎమ్ ఈస్ ఫోర్ మైనస్ వన్ హియర్ ఫోర్ నైన్ జా 36. సో 36 మైనస్ వన్ మీన్స్ 35 బై ఫోర్. దెర్ఫోర్ ఆప్షన్ త్రీ ఈస్ ద రైట్ ఆన్సర్.